హాయ్ ఫ్రెండ్స్, పర్ఫెక్ట్ ఆర్మ్ హోల్ని ఏ విధంగా కటింగ్ చేయాలని చూపిస్తున్నానండి. ఆ జాకెట్తో ముందుగా ఫ్రంట్ పార్ట్కి ఎప్పుడు కూడా మనం ఈ విధంగా క్లాత్ పైన క్రాస్గా వేసుకోవాలి. ఈ విధంగా ఇప్పుడు మనం బ్యాక్ పార్ట్తోనే ఫ్రంట్ పార్ట్ తీసుకోవాలి. ఈ విధంగా క్రాస్గా తీసుకొని కింద ముందు లూజ్ తీసుకోవాలి, బ్లౌజ్ లూజు. ఈ విధంగా ఇప్పుడు బ్లౌజ్ పొడవు భాగానికి మార్కింగ్ చేసుకోవాలి. ఇప్పుడు ఇక్కడ నుంచి లూజ్ తీసుకోవాలి. ఈ మార్కింగ్ దగ్గర నుంచి బార్డర్ దగ్గరికి ఈ విధంగా. ఇప్పుడు ఖర్చు భాగం కోసం 2 ఇంచెస్ ఎక్స్ట్రా తీసుకోవాలి. మన డాట్స్ కోసం 1 ఇంచ్ ఎక్స్ట్రా తీసుకోవాలి, అంటే 3 ఇంచెస్కి మార్క్ చేసుకోవాలి. ఈ విధంగా ఇప్పుడు మెడ భాగానికి మార్కింగ్ చేసుకోవాలి. మనకు లూజ్ ఎంత అవుతుందో లూజ్ భాగానికి ఒక మార్క్ చేసుకోవాలి. స్టిచ్చింగ్ పాయింట్కి ఒక 1/4 ఇంచ్ ఎక్స్ట్రా తీసుకోవాలి. ఇప్పుడు పొడవు భాగానికి స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, ఖర్చు భాగానికి పైకి 1/4 ఇంచ్ ఎక్స్ట్రా తీసుకోవాలి. ఇప్పుడు స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి షోల్డర్ లూజ్ ఎంత అవుతుందో స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, ఖర్చు భాగానికి 1/4 ఇంచ్ ఎక్స్ట్రా తీసుకోవాలి. విధంగా ఇప్పుడు చంక భాగానికి తీసుకోవాలి. ఇప్పుడు మనం 2 ఇంచెస్ కింద పెంచాం కాబట్టి ఇక్కడ కూడా 2 ఇంచెస్కి మార్క్ చేసుకోవాలి. విధంగా స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, ఖర్చు భాగానికి పైకి 1/4 ఇంచ్ ఎక్స్ట్రా తీసుకోవాలి. ఇప్పుడు లూజ్ తీసుకోవాలి. విధంగా ఇప్పుడు మనకి స్టిచ్చింగ్ పాయింట్కి 2 ఇంచెస్కి మార్క్ చేసుకోవాలి. ఈ విధంగా ఇప్పుడు షోల్డర్ నుంచి చంక భాగానికి పొడవు భాగం తీసుకోవాలి. స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, ఖర్చు భాగానికి ఒక మార్క్ చేసుకోవాలి. విధంగా ఇప్పుడు లూజ్ తీసుకోవాలి. ఇప్పుడు ఫ్రంట్ పార్ట్కి మెడ భాగాన్ని తీసుకోవాలి. అది కూడా మనం ఉక్సుల భాగంతో తీసుకోవాలి. ఇప్పుడు కూడా స్టిచ్చింగ్ పాయింట్ నుంచి మెడ భాగానికి ఈ విధంగా చూసుకోవాలి. మనం కొంచెం పైకి మార్క్ చేసుకోవాలి. ఈ విధంగా మెడ భాగానికి ఈ విధంగా స్క్వేర్లా మార్క్ చేసుకోవాలి ముందుగా. ఇప్పుడు ఇదే భాగాన్ని రౌండ్ చేసుకొని లోతు భాగాన్ని కొంచెం లోపలికి తీసుకోవాలి. మనకు సరిపోతుందో లేదో ఒకసారి స్టిచ్చింగ్ పాయింట్ నుంచి మనం ఒకసారి చూసుకోవాలి. విధంగా మనకు కొంచెం మిగిలినట్లయితే కొంచెం కిందకి మనం స్టిచ్చింగ్ పాయింట్కి మార్క్ చేసుకోవాలి. ఈ విధంగా ఇప్పుడు మనకి ఈ విధంగా వస్తుంది. స్టిచ్చింగ్ పాయింట్కి కరెక్ట్గా సరిపోతుంది. ఈ విధంగా ఇప్పుడు స్టిచ్చింగ్ పాయింట్ నుంచి మధ్యలో డాట్ కోసం కింద ఖర్చు భాగం కోసం మనం 1 ఇంచ్ ఎక్స్ట్రా కిందకి తీసుకోవాలి. ఇక్కడికి ఇప్పుడు పొడవు భాగం చూసుకోవాలి. షోల్డర్ మధ్య భాగానికి ఫోల్డ్ చేసుకోవాలి. ముందుగా ఇక్కడ నుంచి కింద డాట్కి మనం సాగకుండా ఈ విధంగా చూసుకోవాలి. మనం మార్కింగ్ చేసిన షోల్డర్ మధ్య భాగానికి వేసుకోవాలి. ఈ విధంగా మనకి డాట్ పొడవు ఎంత అవుతుందో అంతవరకు ఒక మార్క్ చేసుకోవాలి. ఈ విధంగా అంటే మనం ఇక్కడికి లోతు భాగం తీసుకోవాలి. మనకి సన్నగా ఉండాలి పైన సరిపోతుంది, లావు ఉండాలి మాత్రం కొంచెం కింద నుంచి లోతు భాగం తీసుకోవాలి. ఇప్పుడు ఈ విధంగా కొంచెం నడుము భాగానికి వెళ్ళేసరికి కొంచెం లోతు భాగాన్ని పైకి తీసుకోవాలి. మనం 4 డాట్ వేసుకున్న వాళ్ళు స్ట్రైట్ తీసుకోవాలి. ఈ విధంగా ఇప్పుడు చంక భాగం దగ్గర 1.5 ఇంచ్ లోతు తీసుకోవాలి. కార్నర్లో మనం పైనుంచి స్ట్రైట్ తీసుకొని కార్నర్కి వచ్చేసరికి రౌండ్ చేసుకోవాలి. ఈ విధంగా మనకు సరిపోతుందో లేదో ఒకసారి చూసుకోవాలి. ఇది ఫ్రంట్ పార్ట్ నుంచి ఈ విధంగా స్టిచ్చింగ్ పాయింట్ దగ్గర నుంచి ఈ విధంగా చూసుకోవాలి మనకు సరిపోతుందో లేదో. ఇప్పుడు మనకి ఎక్స్ట్రా భాగం ఖర్చు భాగంకి సరిపోతుంది కరెక్ట్గా. ఇప్పుడు ఇప్పుడు చుట్టూ కూడా మనం కట్ చేసుకోవాలి, క్లాత్ జరగకుండా. ఇప్పుడు మనం చంక భాగానికి లోతు భాగం తీసుకోవాలి. ఫ్రంట్ పార్ట్కి ముందుగా చంక భాగంలో మార్కింగ్ చేసిన దగ్గర 1/2 ఇంచ్ ఉండేదిగా మార్క్ చేసుకోవాలి. స్టిచ్చింగ్ పాయింట్ నుంచి సన్నగా తీసుకొని
ఇక్కడికి వచ్చేసరికి 1/2 ఇంచ్ తీసుకోవాలి లోతు భాగం. పైకి వెళ్ళేసరికి కూడా మనం సన్నగానే తీసుకోవాలి. మనకి చంక భాగం ముడతలు వస్తుంటాయి కదండి, అవి రాకుండా ఉండాలంటే ఈ విధంగా మనం లోతు భాగాన్ని తీసుకోవాలి. ఫ్రంట్ పార్ట్కి ఈ విధంగా సన్నగా తీసుకోవాలి. స్టిచ్చింగ్ పాయింట్లో మనం కొంచెం కట్ చేసుకోవాలి ఈ విధంగా. ఇప్పుడు డాట్స్ వేయడం చూపిస్తున్నానండి. ఇప్పుడు ఓపెన్ సైడ్ నుంచి మధ్య భాగం నుంచి కొంచెం ఈ విధంగా పైకి క్రాస్ చేసుకొని వేసుకోవాలి. మనం ఉక్సు భాగంతో తీసుకోవాలి మెజర్మెంట్. ఎప్పుడు కూడా మన డాట్ పొడవు ఎంత అవుతుందో ఖర్చు భాగానికి ఒక 1/2 ఇంచ్ ఎక్స్ట్రా వదులుకొని మనం డాట్ పొడవు చూసుకొని మార్క్ చేసుకోవాలి. ఈ డాట్స్ ఎప్పుడు కూడా సన్నగానే వేసుకోవాలి. ఇప్పుడు షేప్ దగ్గర డాట్ చూపిస్తున్నాను మీకు. ఓపెన్ సైడ్ ఖర్చు భాగానికి 1/2 ఇంచ్ ఎక్స్ట్రా వదులుకొని మనం స్టిచ్చింగ్ పాయింట్ నుంచి మార్క్ చేసుకోవాలి. మనం లోతు ఎక్కడి నుంచి అయితే స్టార్ట్ చేసామో అక్కడ వరకు మధ్యలో నుంచి డాట్ వేసుకోవాలి. ఈ విధంగా పొడవు భాగానికి ఈ విధంగా మనకు పొడవు భాగం ఎంత అవుతుందో చూసుకొని మార్క్ చేసుకోవాలి. ఈ విధంగా ఖర్చు భాగానికి 1/2 ఇంచ్ ఎక్స్ట్రా వదిలి కరెక్ట్గా సరిపోతుంది. ఈ విధంగా ఇప్పుడు ఈ రెండింటి మధ్య నుంచి 3వ డాట్ వేసుకోవాలి. ఈ విధంగా ఇప్పుడు రెండు వైపులో కూడా ఇదే విధంగా వేసుకోవాలి డాట్స్. ఇప్పుడు షేప్ పట్టి తీసుకోవాలి. ఇప్పుడు మనకి క్లాత్ ఎక్కువ ఉన్నట్లయితే మనం 2 చెప్పులు కానీ లేదా 3 చెప్పున 6 కానీ తీసుకోవచ్చు. తక్కువ ఉన్నట్లయితే 2 తీసుకొని వెనక భాగానికి వేరే కలర్ అయినా అటాచ్ చేసుకోవచ్చు మనం. ఇప్పుడు ఉక్సుల భాగంతోనే తీసుకోవాలి షేప్ పట్టికి ఎప్పుడు కూడా. ఇప్పుడు కింద ఖర్చు భాగానికి 1/2 ఇంచ్ ఎక్స్ట్రా వదులుకోవాలి. ఓపెన్ సైడ్ కూడా ఖర్చు భాగానికి 1/2 ఇంచ్ ఎక్స్ట్రా వదులుకొని మనం మార్క్ చేసుకోవాలి. స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, ఖర్చు భాగానికి ఒక మార్క్ చేసుకోవాలి. ఇప్పుడు నడుము భాగానికి మనం 2 ఇంచెస్ ఎక్స్ట్రా ఖర్చు భాగం కోసం మార్క్ చేసాం కాబట్టి 2 ఇంచెస్ ఎక్స్ట్రా పెంచుకొని పొడవు భాగం మార్క్ చేసుకోవాలి లూజ్ కోసం. ఇప్పుడు స్టిచ్చింగ్ పాయింట్కి ఒక మార్కింగ్, ఖర్చు భాగానికి 1/2 ఇంచ్ ఎక్స్ట్రా తీస్తున్నాను. ఇప్పుడు పైనుంచి ఈ విధంగా లోతు భాగం తీసుకుంటూ నడుము భాగాన్ని కలుపుకోవాలి. మనకి బ్లౌజ్ బాగా పొడవు బ్లౌజ్ అయినట్లయితే మనకి ఓపెన్ సైడ్ ఇప్పుడు కూడా 3.5 ఇంచెస్ తీసుకోవాలి. నడుము భాగానికి 2.5 ఇంచెస్ తీసుకోవాలి. రెండు ఈక్వల్గా అయితే ఉండవు, చూసుకొని మనం మార్కింగ్ చేసుకోవాలి. ఇప్పుడు ఓపెన్ ముక్క తీసుకోవాలి. ఇప్పుడు స్ట్రైట్గా ఉండే ముక్కని 2 తీసుకోవాలి. తాళ్ళ భాగానికి 1, ఉక్సుల భాగానికి 1, 2 తీసుకోవాలి. ఇప్పుడు మనకి క్రాస్ కటింగ్ ఎప్పుడు కూడా మనం క్రాస్గానే కట్ చేసుకోవాలి. మెడ భాగానికి ముక్కలు ఈ విధంగా. ఇప్పుడు రెండో వైపుని కూడా సేమ్ ఇదే విధంగా వేసుకోవాలి. కింద నుంచి కొంచెం క్రాస్ చేసుకోవాలి పైకి ఈ విధంగా. ఇప్పుడు కింద మనం ఎక్కడి నుంచి అయితే లోతు ఎక్కడి వరకు అయితే తీసామో అక్కడి నుంచి ముందుగా కిందకి ఈ విధంగా మార్క్ చేసుకోవాలి. ఇప్పుడు రెండు మధ్య నుంచి చంక భాగం డాట్ వస్తుంది, లేదా మనం రెండింటిని కలుపుకొని ఈ విధంగా. మనకి చెరువు పోతాయి అనుకున్నట్లయితే మనకి ఈ మధ్యలో డాట్ నుంచి మనం కొంచెం టక్స్ పెట్టుకోవాలి ఈ విధంగా. ఇప్పుడు మధ్యలో కూడా మనకి కొంచెం ఈ విధంగా టక్స్ పెట్టుకున్నట్లయితే మనకి స్టిచ్చింగ్ చేసేటప్పుడు ఈజీగా ఉంటుంది. ఈ విధంగా చంక భాగానికి కూడా కట్ చేసుకోవాలి.
ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.